నేను మీ డాక్టర్ తబస్సుమ్. సో మీకు కూడా ఎక్కువగా నడుస్తున్నప్పుడు మెట్లు ఎక్కి దిగుతున్నప్పుడు మోకాళ్ళలో నుంచి క్లిక్ సౌండ్ వస్తుందా? మీకోసం సింపుల్ ఎక్సర్సైజ్ అండి. మీ రెండు చేతుల్ని ఈ విధంగా పిడికలు బిగించి రెండు మోకాళ్ళ మధ్యలో ప్లేస్ చేయాలా. అండ్ మీ రెండు మోకాళ్ళతో మీ చేతుల్ని స్క్వీజ్ చేసి ఒక పాదం పైకి లేపి ఈ విధంగా టర్న్ చేసి రిలాక్స్. మళ్ళీ ఇంకో పాదం పైకి లేపాలి, ఈ విధంగా సైడ్కి టర్న్ చేయాలా, దెన్ రిలాక్స్. సో ఈ ఎక్సర్సైజెస్ మీరు కంటిన్యూగా చేస్తూ ఉండాలన్నమాట. అరౌండ్ 10 to 15 రిపిటేషన్స్ అలా ఈచ్ లెగ్. సో ఈ విధంగా చేసుకుంటూ కొంచెం హీట్ ప్యాక్ అప్లై చేసుకుంటే మీకు బాగా రిజల్ట్ అనేది ఉంటుంది. సో థ్యాంక్ యూ అండ్ ఫాలో ఫర్ మోర్ అప్డేట్స్.